그렇죠? 오케이. 오케이. 그 위에다 2개만 넣으면 돼. 맨 위에. 아니, 그냥. 됐어. 그래, 내놓고. 다 보여주게. 오케이. 조금만, 오케이. 됐어. 소리 난다. 공기가 나옵니다. 원래는 저게 이 나무가 덜 맞는 나무거든. 원래는 잘 마른 나무로 해야지 금방 붙는데 우리가 살 때 덜 맞는 나무를 사가지고 성능이 좀 떨어져. 이 나무가 잘 말려야 되는데 잘 말린 나무가 없어가지고 저렇게 이제 연기가 이제 올라오면서 꽉 차거든요. 꽉 차면은 이제 불꽃이 하나가 탁 올라와요. 그러면 이제 바로 불바다가 된다. 이런 거는 이제 글로 써놔야 돼. 연기가 쫙 이게 꽉 차면 저기서 이제 저렇게다가 불꽃이 올라온다고. 나무를 더 써야 그러니까 아직까지 이렇게 되는 난로는 없어요. 전 세계에 이건 없다. 혼자 불씨만 딱 하면 지금 혼자 붙이는 난로는 없어요. 또 혼자? 네, 혼자 그렇게 적어가지고. 불똥만, 불씨만 튕겨주면, 지가 이제, 지금 이제 불이 올라오잖아요, 지금. 그러니까 이게 얼마나 편하냐면, 여자들도 그냥 불씨만 튕겨주고 쭉 싸놓고, 그냥 집안일 하고 있으면 혼자 불이 붙어져 있으니까. 장갑 싸놓으면? 네, 그냥 쭉 싸놓으면 돼, 그냥. 그럼 뜨거운 기운 여기 바깥으로 이렇게 나오고요. 네? 앞으로 만나요, 앞으로. 옆에는 열이 많이 안 나고요. 그리고 이제 특허상 이제 불이 옆으로 이렇게 후 이렇게 올라오요, 이렇게. 다른 백난로들은 위로 그냥 올라오는데, 보시면 이제 불이 붙었으니까. 불이 올라오네. 네네네. 아, 이거를 원래 이렇게 해놓으면 안 돼요. 네. 여기랑 저희 3층은 지금 돈 버는 데잖아요. 전화 온 거. 문제가 전혀 안 될 거라고 생각했거든요. 네. 아, 사업으로 나가서 저한테 도움이 되라고 청취해주신 건데요. 네네. 도움이 되라고 해주신 건데. 형님. 먹거나 안 걸리네. 원래는 더 빨리 붙거든요. 나무를 더 싸면 30분.
장작을 원래 더 많이 넣어야 되거든요. 사실상 아래 봐 저쪽에서 불길 봐 그지? 잠깐만 사진 여기입니다. 원래 장작을 쌓았는데 회사는 더 높게 쌓거든요. 이렇게 많이 쌓아놓고 하면은 더 빨리 오거든요. 네, 그때 이게 다른 걸로. 제가요, 이거 저희 삼촌하고 통화를 금방 좀 받았는데. 네. 아니, 그러니까 이게 왜 주식해서 할아버지가 되어 있는지 네네. 그래서 이제 훈훈해지는. 네, 네? 네네.